자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 예수께서 승천하실 기약이 차감해 예루살렘을 향하여 올라가기로 굳게 결심하시고 사자들을 앞서 보내심에 그들이 가서 예수를 위하여 준비하려고 사마리아인의 한 마을에 들어갔더니 예수께서 예루살렘을 향하여 가시기 때문에 그들이 받아들이지 아니하는지라. 제자 야고보와 요한이 이를 보고 주여, 우리가 불을 명하여 하늘로부터 내려 저들을 멸하라 하기를 원하시나이까? 예수께서 돌아보시며 꾸짖으시고 함께 다른 마을로 가시니라. 길 가실 때에 어떤 사람이 여짜오되 어디로 가시든지 나는 따르리이다. 여우도 굴이 있고 공중의 새도 집이 있으되 인자는 머리 둘 곳이 없도다. 또 다른 사람에게 나를 따르라. 나로 먼저 가서 내 아버지를 장사하게 허락하옵소서. 죽은 자들로 자기의 죽은 자들을 장사하게 하고 너는 가서 하나님의 나라를 전파하라. 주여, 내가 주를 따르겠나이다마는 나로 먼저 내 가족을 작별하게 허락하소서. 손에 쟁기를 잡고 뒤를 돌아보는 자는 하나님의 나라에 합당하지 아니하니라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 누가복음 9장 51절로 우리 마지막 절까지의 말씀입니다. 오늘 말씀 속에서 한 사람이 예수님을 찾아옵니다. 주님 어디 가시든지 저도 주님 따르겠습니다. 주님, 저 제자 되겠습니다. 이 얘기입니다. 얼마나 귀한 고백인가요? 예수님을 찾아와서 주님, 저 주님 따라가겠습니다. 주님 어디 가시든지 저도 함께 가겠습니다. 참 귀한 고백인데 그를 향한 예수님의 이야기 58절. 예수께서 이르시되 여우도 굴이 있고 공중의 새도 집이 있으되 인자는 머리 둘 곳이 없도다. 무슨 이야기입니까? 우리나라 표현으로 한다면은 야, 너 나 따라오면은 고생길이 훤하다. 뭐 이런 뜻 아닐까요? 근데 거기에는 또 하나의 뜻이 숨어져 있죠. 나를 따른다는 것은 네가 너의 삶에서 가장 먼저 되는 일이 이곳 저곳을 다니며 복음 전하는 일이 되어야 한다라는 사명에 관한 이야기이기도 하죠. 기억나시나요, 여러분들? 제가 9장에서 12제자 이야기, 12제자를 세우시면서 여행을 보낸다 이런 표현이 있었지 않습니까? 9장 3절인데요. 이르시되 여행을 위하여 아무것도 가지지 말라 하셨던 이야기, 그리고 5,000명 먹이셨던 그 이야기에서 우리가 살아가는 삶이 빈들과 같다라면서 제가 이 말씀을 함께 나누었었는데 마찬가지지요. 제자로 산다는 것은 여행을 떠나는 겁니다. 복음의 여행이죠. 빈들에 살아가는 것입니다. 근데 너 준비됐냐? 이렇게 말씀하신 거예요. 너 나 따라온다는데 너 정말로 이런 빈들과 같은 그 하루하루 고생의 여행길이 있는데 십자가의 길이 있는데 좁은 문이 있는데 진짜 따라올 수 있느냐? 라고 묻는 것이지요. 그러면서 주님이 다시 나를 따르라 라고 했더니 그가 이르되 59절 먼저 가서 내 아버지 장사하게 하십시오 라고 말하는 겁니다. 여기서 중요한 것은 아버지 장사보다 그 앞에 있는 먼저입니다. 먼저. 하나님께서 제자들에게 요구하시는 것은 바로 이 먼저가 무엇이 될 거냐라는 겁니다. 우리가 살면서 아버지 장사도 해야 되죠. 그 일도 누군가는 자녀로서 마땅히 해야 될 일입니다. 또 우리가 살아가면서 이 땅을 살면서 여러 가지 일을 해야 되지만 주님이 우리에게 네가 정말 제자냐 아니냐를 물으실 때에 그 기준은 무엇이냐면 내가 하고 있는 먼저 하는 그 일입니다. 내 삶의 우선순위, 내 삶의 마음과 생각의 첫 번째 있는 그것, 먼저가 무엇인지를 주님 묻고 계신 것이죠. 그런데 안타깝게도 이 사람은 말로는 주님 저 주님 따라가겠습니다 라고 했는데 먼저는 여전히 떨쳐내지 못한 이 세상의 그 일들을
우선순위 했다는 것입니다. 그래서 주님 말씀하시죠. 죽은 자들로 자기의 죽은 자들을 장사하게 하고 너는 가서 하나님 나라를 전파하라 라고 말을 합니다. 이게 예수님 어떻게 장례식도 못 치르게 하느냐, 예수님 참 각박하시네, 예수님 정말 너무하시네, 이런 게 아니고요. 너의 우선순위가 무엇이냐라는 겁니다. 우선순위가 무엇입니까? 하나님 나라예요. 하나님 나라. 너의 삶에서 이 땅 가운데 너희가 살아가고 있지만 너의 생각과 너의 마음과 너의 모든 것이 하나님 나라를 기준으로 하여 맞춰져 있느냐? 그게 주님을 따르는 자들이라고 이야기합니다. 또 62절도 또 이야기하시죠. 뒤를 돌아보는 자는 하나님 나라에 합당하지 않다라고 말씀하세요. 하나님 나라를 우선순위하는 것을 표현하는 것이고, 그리고 하나님 나라를 바라보기로 했다면은 너의 주변의 다른 것들은 그 모든 우선순위에서 다음 차순이 된다는 거예요. 밀려난다는 것입니다. 뒤를 돌아본다는 그런 의미니까요. 이게 단순히 후회를 한다 안 한다 이런 의미라기보다는 내 삶의 우선순위가 무엇인가, 나는 무엇을 먼저 하고 있는가, 이것을 주님께서 우리에게 묻고 계십니다. 그게 제자라는 것이죠. 이제 우리가 라마단을 다 마치고 이제 르바란을 보내게 됩니다. 이 땅에서 살면서 우리 인도네시아 사람들이 얼마나 그 열심으로 종교 생활을 하는지, 한편으로는 조금 저 스스로가 그들의 열심과 그들의 종교성에 비하여 보니 부족하다. 난 참 뭐하고 있나 이런 생각이 드는 것도 사실입니다. 그러면서도 한편으로는 참 감사한 것이 복음의 힘이 무엇인가를 깨닫게 되기 때문이죠. 그래서 주님이 우리에게 말씀하시는 것이 다른 종교 생활도 아니고 다른 너의 삶의 생활도 아니라 먼저 네가 해야 될 것이 하나님 나라다라는 것, 그 안에 누려지는 자유와 기쁨을 하나님께서 말씀하고 계시는 것입니다. 여러분은 먼저 무엇을 하고 있습니까? 여러분 마음 가운데 가장 크게 자리 잡고 있는 것은 무엇입니까? 그것을 통하여서 내가 주님을 따르고 있는가 아닌가가 판가름 날 것입니다. 우리 오늘 이 하루 먼저 주님을 기억하는 하루 되기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 주님, 오늘도 주님을 따르는 제자로 살아가길 원합니다. 나의 우선순위와 생각, 경험을 내려놓고 말씀 앞에 순종할 수 있도록 도와주세요. 그 어떤 것보다 예수님이 먼저이길 원합니다. 주님 따라가는 길에 뒤돌아보지 않게 해주세요. 예수님의 이름으로 기도합니다. 아멘.